สวัสดีครับขอต้อนรับคุณผู้ชมเข้าสู่รายการห้องข่าวธุรกิจนะครับวันนี้อยู่กับผมวุฒินันท์นาหิมในภาวะที่เศรษฐกิจชะลอทั่วโลกนะครับดอกเบี้ยก็ต่ำเป็นประวัติการณ์เราจะมีแนวทางการลงทุนอย่างไรให้ได้ผลตอบแทนดีที่สุดจะพาไปติดตามกับคุณกิตติดิษฐ์ธนดิษฐ์สุวรรณครับสวัสดีครับท่านผู้ชมครับต้องยอมรับเลยนะครับว่าตอนนี้สภาพเศรษฐกิจทั่วโลกค่อนข้างผันผวนนะครับขณะที่อัตราดอกเบี้ยก็ต่ำเป็นประวัติการณ์แล้วในสภาพการแบบนี้ครับเราควรจะมีแนวทางในการลงทุนยังไงให้ได้ผลตอบแทนที่ดีที่สุดแล้วก็ไม่เสี่ยงเกินไปด้วยวันนี้พาท่านผู้ชมมาพูดคุยกับ2กูรูด้านกองทุนรวมนะครับคุณโรเบิร์ตเวอร์ติงตันจากบริษัท JP Morgan Asset Management กับคุณชัดแก้วเกราะทองนะครับผู้อำนวยการฝ่ายการลงทุนทางเลือกจากบลจ.กรุงศรีครับสวัสดีครับสวัสดีค่ะ So I would like to start with you Mr. Robert Speaking of the world economy right now is it too risky to investThank you very much for inviting me along. There are always risks in the market, but we very much believe that investors should take a longer term view. There will be volatility at times, but what's important is being invested in the markets. From our perspective, as a multi-asset macro investor, we see the current environment as low but positive economic growth. We do not see a recessionary environment in the near future.We think that low but positive growth is going to be led by developed markets and principally the US. When it comes to asset class views as a result of that, we like equities but we see returns as muted going forward. When we look into fixed income, we see a lot more attraction, certainly when it comes to income investing. We like high yield. That is an asset class that we have allocated to and built up our positions since the end of last year. And as we've seen, high yield has rallied significantly. Investment grade too, very much an allocation that we have allocated to. In the current environment, we like the idea of carry assets. We see much more certainty around returns because we have that certainty of the coupons from the fixed income.Space. So whereas we like equities, we have a pretty neutral view in the current environment. We absolutely like fixed income, carry assets, and in the current environment of very low yields globally, and about 35% of bonds having negative yields, it's very important to look across and deeper into the capital structure and across asset classes in order to take advantage of the opportunities and deliver an attractive, sensible yield to our clients.So the term income strategy is now becoming more and more popular for investors all around the world. So why do you think that this trend is happening? Indeed, it has become a lot more popular. We launched our first income strategy almost 10 years ago in 2007. And as a result, we have a very good track record in navigating different volatility environments. And that is something clearly that we are very conscious of in the current environment of low economic growth. I think more broadly, income strategies have become very popular, and we've seen a lot of launches globally in income strategies, is because it's getting harder and harder to achieve an attractive but a sensible yield through investing.When you think that prior to the financial crisis, you used to get yields of 4-4.5% in virtually risk-free paper. Now, today, because of what central banks have done, you're going to get virtually nothing on those same investments. So therefore, investors have to take risk. And that's why there's been a significant increase in the income strategies globally, and that's why we have seen such interest in our income strategies over the last almost decade now. But it's not just about taking risk to get yield, it's about taking sensible levels of risk, making sure that the yield you achieve is a good quality yield. You're not giving back capital to investors, you're not giving up your upside for tomorrow through things like covered calls. It's about quality assets that can support the yield, a good balanced level of risk, and the opportunity for capital gains. From our perspective in JP Morgan Asset Management, that is why we have seen such interest in our strategy over the last decade almost, and why it has grown to a market-leading strategy and very innovative strategy from a multi-asset perspective. Now, I believe that some viewers at home might wonder, how can the diversification
of investment in global multi-assets can contribute to a higher return and lower risk. How can JP Morgan Asset Management do that? Diversification has got to be key, both within an asset class and at an overall portfolio level. From our perspective, we have over 1,500 securities within the portfolio, the vast majority of that number being in the high yield space, because diversification is absolutely critical when it comes to guarding against defaults. I think from an overall asset class perspective and diversification at the portfolio level, again, it's going to be absolutely critical to have not only a mix of different asset classes, be it equities and bonds, but also other asset classes across the capital structure and across geographies. Hybrid instruments, preferred equities, they're really well in the portfolio. And that's one of the advantages that clients look to us to bring. The fact that we can look deep into markets that many clients would find difficult to get access to. And in doing so, we can provide diversification to a portfolio. So diversification is critical, but also the active management of the different asset classes within a portfolio, such as moving from equities, like we did last year, where we were very pro-equity, to a much more neutral position now and favouring those carry assets that I talked about a little bit earlier. Diversification is always going to be key. And active management of that diversification, again, something where we look to add value and something where we have added value over the last almost decade now. Thank you. คราวนี้มาที่คุณฉัตรแก้วกันบ้างนะครับอย่างที่คุณโรเบิร์ตพูดไปว่าตอนนี้นักลงทุนเนี่ยมองแค่ในประเทศอย่างเดียวไม่ได้ละต้องมองไปยังตลาดการลงทุนทั่วโลกด้วยทางบลจ.กรุงศรีเองก็มีตัวเลือกแบบนี้ให้กับนักลงทุนด้วยใช่ไหมครับถูกต้องค่ะก็ในช่วงที่ผ่านมาค่ะเราได้เห็นว่านักลงทุนเองเนี่ยได้เผชิญกับสิ่งที่เรียกว่าผลตอบแทนที่ต่ำลงมาอย่างต่อเนื่องนะคะโดยเฉพาะในฝั่งของอัตราดอกเบี้ยใช่ไหมคะทีนี้เนี่ยเราเห็นว่าอัตราดอกเบี้ยไม่ได้เป็นเฉพาะที่ประเทศเราประเทศเดียวอัตราดอกเบี้ยทั่วโลกก็มีการปรับตัวลดลงมาด้วยนักลงทุนเองก็อยากจะแสวงหาผลตอบแทนที่เพิ่มขึ้นนะคะในขณะที่ถ้าเกิดเราไปดูในตราสารทุนนะคะในกองทุนหุ้นอื่นๆเนี่ยก็จะเห็นได้ว่าความผันผวนก็มีมากขึ้นตามไปด้วยเพราะฉะนั้นเนี่ยเราก็เลยคิดว่าการลงทุนที่เป็นลักษณะของ multi asset นะคะก็น่าจะช่วยตอบโจทย์ในเรื่องของการกระจายความเสี่ยงลดเรื่องของความผันผวนแล้วก็ยังได้ return ที่สม่ำเสมออย่างต่อเนื่องด้วยค่ะครับและหนึ่งในกองทุนที่น่าสนใจของบลจ.กรุงศรีตอนนี้ก็คือกรุงศรี Global Income ค่ะใช่ค่ะกองทุนเปิดกรุงศรี Global Income เนี่ยก็เป็นกองทุนที่เลือกไปลงทุนในกองของ JP Morgan Global Income Fund นะคะโดยที่จุดเด่นนะคะของกองทุนนี้เนี่ยอย่างที่คุณโรเบิร์ตได้พูดไปแล้วนะคะว่าข้อแรกเลยเนี่ยก็คือเรื่องของการ diversify นะคะมีการกระจายการลงทุนในสินทรัพย์ต่างๆเนี่ยทั่วโลกเลยนะคะไม่จำกัดแต่เฉพาะในประเทศใดประเทศหนึ่งเท่านั้นนะคะแล้วก็การลงทุนเนี่ยทั้งในหุ้นก็ดีในตราสารหนี้ก็ดีเนี่ยจริงๆแล้วมันมีค่อนข้างที่จะหลากหลายนะคะหรือเป็นพวกตราสารไฮบริดต่างๆที่นักลงทุนอาจจะเข้าถึงได้ค่อนข้างยากนะคะอย่างเช่นหุ้นบริมสิทธิ์นะคะตราสารหนี้กึ่งหนี้กึ่งทุนหุ้นกู้แปลงสภาพเป็นต้นนะคะแล้วก็จุดเด่นอีกข้อนึงก็คือเรื่องของความยืดหยุ่นนะคะเรื่องของการจัดสินทรัพย์การลงทุนเนี่ยที่สามารถที่จะขึ้นอยู่กับความเห็นนะคะของ Fund Manager ในแต่ละช่วงสถานการณ์ได้ด้วยค่ะครับแต่ว่านักลงทุนไทยหลายคนผมเชื่อว่าน่าจะเลือกไปลงทุนอย่างต่างประเทศแล้วบ้างพอสมควรแล้วทำไมกองทุนของทางบลจ.กรุงศรีถึงน่าสนใจล่ะครับค่ะก็อย่างที่เรียนไปว่าอันแรกนะคะเรามีทีมนะคะของทาง JP Morgan เนี่ยที่เขามีความชำนาญนะคะเชี่ยวชาญในเรื่องของการคัดเลือกตราสารอย่างมีประสิทธิภาพนะคะเห็นได้จากเรื่องของ performance ของกองทุนเนี่ยที่ทำมาได้อย่างยอดเยี่ยมนะคะกองทุนนี้เนี่ยของ JP Morgan เองเนี่ยได้รับการจัดอันดับ rating จาก Morningstar 5ดาวนะคะก็ถือได้ว่าทำผลงานได้ค่อนข้างดีอย่างต่อเนื่องแล้วก็ในเรื่องของการจัดสินทรัพย์การลงทุนเนี่ยเราเชื่อว่านักลงทุนเองเนี่ยในเบื้องต้นอาจจะเลือกการลงทุนในแต่ละ asset class ได้แต่การปรับสัดส่วนการลงทุนให้เหมาะสมกับตามแต่ละสถานการณ์เนี่ยอาจจะทำได้ค่อนข้างยากเราก็รู้สึกว่ากองทุนนี้เนี่ยช่วยตอบโจทย์ในแง่ของการปรับสัดส่วนของสินทรัพย์การลงทุนให้เหมาะสมในแต่ละช่วงสถานการณ์ได้ค่ะแล้วก็จุดเด่นอีกข้อนึงเลยที่เชื่อว่านักลงทุนเนี่ยให้ความสนใจและก็ตอบรับเป็นอย่างดีก็คือเรื่องของการจ่ายอินคัมสม่ำเสมอนะคะมีการจ่ายผลตอบแทนเป็นรายเดือนให้กับท่านนักลงทุนด้วยค่ะอยากจะถามจุดนี้พอดีก็คือกองทุนเปิดกรุงศรี Global Income เนี่ยมีอยู่2กองทุนอันนึงเนี่ยชื่อ
่อแบบนี้อีกอันนึงมีคำว่า collective เข้ามาด้วย2กองทุนนี้ต่างกันยังไงน่าสนใจยังไงครับค่ะจริงๆในเบื้องต้นเนี่ยเราเปิดกองกรุงศรี Global Income มาก่อนชื่อย่อก็คือกอง KF Income นะคะโจทย์ที่เราได้รับมาจากการศึกษาความต้องการของลูกค้าเนี่ยก็คือลูกค้าบอกว่าอยากจะได้รับผลตอบแทนมากกว่าการฝากเงินแต่ไม่อยากเสี่ยงจนเกินไปนะคะเราก็เลยเลือกกองนี้ออกมาโดยที่ความต้องการก็คืออยากจะได้ Income สม่ำเสมอเป็นรายเดือนนะคะเราก็เลยออกแบบกองแรกเนี่ยกอง KF Income เนี่ยเป็นลักษณะของการซื้อคืนหน่วยลงทุนอัตโนมัติเป็นรายเดือนโดย process ก็คือว่าหลังจากที่เราได้รับ income มาจากกองของ JP Morgan แล้วคือคอนเซปต์ของ JP Morgan เนี่ยต้องเรียนว่าเขาเน้นลงทุนในสินทรัพย์ที่มี yield ค่อนข้างดีนะคะในหุ้นที่มีปันผลสูงตราสารหนี้ที่มีดอกเบี้ยสูงเมื่อเราได้รับ income จากเขามาแล้วเนี่ย เราก็จะจ่ายคืนให้กับผู้ลงทุนเป็นรายเดือนนะคะอันนี้ก็จะจ่ายให้กับผู้ลงทุนสม่ำเสมอไปแล้วก็ส่วนที่เหลือที่เป็นเงินต้นเนี่ยก็ยังมีโอกาสที่จะเติบโตได้อีกนะคะขึ้นอยู่กับสภาวะการลงทุนในแต่ละช่วงไปนะคะทีนี้เนี่ยหลังจากเราตั้งมาแล้วตั้งแต่ปีปลายปี2014กอง KF Income เป็นกองแรกตั้งมาได้สักพักลูกค้าก็ให้การตอบรับมีฟีดแบคที่ค่อนข้างดีแต่หลังจากนั้นสักพักนึงเนี่ยลูกค้าก็เริ่มบอกว่าบางท่านบอกว่าเอ้ยไม่อยากได้ผลตอบแทนเป็นรายเดือนเพราะว่าไม่มีความจำเป็นต้องใช้เงินนะคะเราก็เลยตั้งมาอีกกองนึงเป็นกองน้องนะคะ KF C Income เป็นกองกรุงศรี Collective นะคะ Income Global Income อันนี้เนี่ยลงทุนในกอง JP Morgan แบบเดียวกันเลยเหมือนกันเลยเพียงแต่ว่าเราไม่มีการจ่ายผลตอบแทนเป็นรายเดือนมันก็จะสะสมทบต้นไปเรื่อยๆในมูลค่าของกองเดิมความแตกต่างก็จะอยู่แค่ตรงนี้เท่านั้นเองค่ะซึ่ง2กองทุนนี้เนี่ยตอนนี้นักลงทุนที่สนใจก็ยังสามารถเลือกไปลงทุนได้เลยนะครับใช่ค่ะและนี่แหละครับท่านผู้ชมครับก็คือ2กองทุนรวมที่น่าสนใจจากมลจ.กรุงศรีนะครับกองทุนรวมกรุงศรี Global Income กับกองทุนรวมกรุงศรี Collective Global Income ท่านผู้ชมที่สนใจไปที่ธนาคารกรุงศรีอยุธยาใกล้บ้านท่านผู้ชมเลยนะครับและในวันพรุ่งนี้นะครับจะพาท่านผู้ชมไปทำความรู้จักกับอีกหนึ่งกองทุนรวมครับที่ไปลงทุนในภูมิภาคเอเชียโดยเฉพาะจะน่าสนใจขนาดไหนต้องติดตามวันพรุ่งนี้ครับวันนี้ต้องขอขอบคุณวิทยากรทั้งสองท่านนะครับขอบคุณครับขอบคุณค่ะThank you very much. Thank you. Thank you.